ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އެންމެ ފުރަތަމަ މިއޮތީ މިރަށުގަ އަލަށް އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތާ ހޮސްޕިޓަލް އެކްސްޓެންޝަން އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުން. މި ދެ މަޝްރޫއަށް ބަލާލާއިރު މީގެ ތެރެއިން ސަރުކާރުން އަލަށް މި އިމާރާތްކުރާ ކައުންސިލް އިދާރާގެ މަސައްކަތް ހަވާލުކޮށްފަ ވަނީ އާރްސީސީއާ، އަދި ހޮސްޕިޓަލްގެ އެކްސްޓެންޝަން އިމާރާތް ހަވާލުކޮށްފަ މިވަނީ އެމްޓީސީސީއާ. މި ދެ މަޝްރޫއުގެ އިތުރުން ވެސް އިތުރު ތިން މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް މިއަދު ފެށިގެން ދާނެ. މި ހުރިހާ މަޝްރޫއުތަކެއްގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގަންނަވާ، އަދި އެމަނިކުފާނުގެ އަރިހުގަ މި ދަތުރުފުޅުގަ ބައިވެރިވެވަޑައިގަންނަވާ ވަފުދުގެ ބޭފުޅުން ވެސް ބައިވެރިވާކަން ހަމަ ފާހަގަކޮށްލަން. މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އޮމަދޫގެ ކައުންސިލް އާ އިދާރާގެ ބިންގާ އެޅުމާ އަދި ހަމައެހެންމެ ހޮސްޕިޓަލްގެ އެކްސްޓެންޝަން އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق، وتواصوا بالحق وتواصوا بالصبر. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އަލިފްދާލު އޮމަދޫ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަލިފްދާލު އޮމަދޫ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމާ، އަލިފްދާލު އޮމަދޫ ޞިއްޙީ މަރުކަޒުގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ފުރަތަމަ އޮންނާނީ އޮމަދޫ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އަޅުއްވާ ދެއްވުން. ބިންގާ އަޅުއްވާ ދެއްވުން އެދި މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ދަނގެތި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަދި އޮމަދޫ ކައުންސިލް ނައިބް ރައީސާ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، ދެން އޮންނާނީ އަލިފްދާލު އޮމަދޫ އެންމެހާ ކުދިބޮޑު ރައްޔިތުންގެ ހުވަފެންތަކާ ގުޅިފައިވާ އަލިފްދާލު އޮމަދޫ ޞިއްޙީ މަރުކަޒުގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުން. މި މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން އަލްފާޟިލް މޫސާ ޒަމީރު، އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ދަނގެތި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރަޝީދު، އޮމަދޫ ކައުންސިލް ނައިބް ރައީސާ އަދި އެމްޓީސީސީގެ މެނޭޖިންގ ޑިރެކްޓަރ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ދަނީ އަލިފްދާލު އޮމަދޫގަ ސަރުކާރުން ކުރިއަށް ގެންދާ އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ތެރެއިން އޮމަދޫގަ އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމާ، ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާ އެޅުން. މި ދެ މަޝްރޫއަށް ބަލާލާއިރު، ކައުންސިލްގެ މަސައްކަތްތައް ހަވާލުކޮށްފަ މިވަނީ އާރްސީސީއަށް. ކައުންސިލް އިދާރާގެ އާ އިމާރާތް، ހޮސްޕިޓަލް އެކްސްޓެންޝަން އިމާރާތް ހަވާލުކޮށްފަ މިވަނީ އެމްޓީސީސީއާ. ދެންމެ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ އެމްޓީސީސީގެ ފަރާތުން މި ތަރައްގީ ކުރާ ހޮސްޕިޓަލް އާ އިމާރާތުގެ މަސައްކަތުގެ ބިންގާއެޅުން. އެއަށްފަހު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ދެން މިރަށުގަ އޮންނާނީ ސަރުކާރުން މިރަށުގަ ގާއިމްކުރާ ޕޮލިސް ޕޯސްޓުގެ އަމަލީ މަސައްކަތް ފެށުން. މި މަޝްރޫއަށް ބަލާލާއިރު މީ ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫއެއް ކަން ހަމަ ފާހަގަކޮށްލަން. މިކޮޅަށް ހުންނާނެ ފޭސްކޮށްގެން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު، ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާއެޅުން. އެއަށްފަހު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ޕޮލިސް މަރުކަޒުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން ފެށިގެންދާނެ. މި މަޝްރޫއަށް ބަލާލާއިރު މީ ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫއެއް. މީގެ އިތުރުން މިރަށުގަ ވޮލީ ކޯޓަކާ އަދި ހަމައެހެންމެ ރެކްރިއޭޝަން ސެންޓަރެއް ގާއިމްކުރުމުގެ މަސައްކަތްވެސް ފެށުމަށް މިވަނީ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަޖެހިފަ. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އަލިފްދާލް އޮމަދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމުގެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق. من شر ما خلق. ومن شر غاسق إذا وقب. ومن شر النفاثات في العقد. ومن شر حاسد إذا حسد. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގައި ފުލުހުންގެ ހިދުމަތް ގާއިމް ކުރުމަށާއި، ފުލުހުންގެ ހިދުމަތް ދިނުމަށް އަމިއްލަ އިމާރާތްތައް ބިނާ ކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން، އަލިފްދާލް އޮމަދޫގައި ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކައި ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުން އެދި، މިނިސްޓާ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނާ އޮފް ޕޮލިސް، ދަގެތީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބާ، އަލިފްދާލް އޮމަދޫ ކައުންސިލްގެ ނައިބް ރައީސާ، އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ މެނޭޖިންގް ޑިރެކްޓާ ވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން. އެމަނިކުފާނު މިއަދު ވަޑައިގަންނަވާ ދެވަނަ ރަށް އަލިފްދާލް އޮމަދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރަމުން ގެންދަވާ ދަތުރުފުޅު. އެގޮތުން އެންމެ ފުރަތަމަ މި ރަށުގަ ހަމަ މި ތަރައްގީގެ މަސައްކަތްތައް ފެށުމުގެ ގޮތުން މި ބޭއްވި ރަސްމިއްޔާތުތަކުގެ ތެރެއިން މިއޮތީ ރަށުގަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރުމަށްޓަކާ ނުވަތަ ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އެކަމަށް ބޭނުންވާ އިމާރާތް އެޅުމަށް ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީގެ އިތުރަށްވެސް ހަމަ އޮމަދޫގަ ޖުމްލަ ފަސް މަޝްރޫޢެއްގެ މަސައްކަތް އެބަ ފާހަގަކޮށްލެވޭ. އެގޮތުން ފުލުހުންގެ އިދާރާގެ ބިންގާ އެޅުމުގެ އިތުރަށް ރަށުގެ ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ މަސައްކަތްވެސް ހަމަ ކުރިއަށް ދާނެ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތުތައް ވެސް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އޭގެ އިތުރަށް ރަށުގެ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް ނުވަތަ އެކްސްޓެންޝަން، ސިއްހީ މަރުކަޒަށް މި ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ، ރަށުގެ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން ވެސް އެރަށުގަ ކުރިއަށް ދާނެ. އެއަށް ފަހުގަ އޮންނާނީ ރަށުގަ މުހިއްމު ކުޅިވަރާ ގުޅޭ ދެ ވަސީލަތެއް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން ދެވަނަ، އެގޮތުން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ހަމަ ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އޭގެ އަމަލީ މަސައްކަތް ފެށުން ހަމަ މި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށްދާނެ. އަދި އެއަށްފަހުގަ ރަށުގަ ވޮލީ ކޯޓު ތަރައްގީ ކުރުމަށްޓަކާ އެ މަސައްކަތްވެސް ފެށުން ކުރިއަށްދާނެ. މި މަސައްކަތްތަކަށް ބަލާލާއިރު ފާހަގަކުރެވޭ ހަމަ ރަށްރަށުގަ ރައްޔިތުންނަށް މި ބޭނުންވާ ހަމަ އަސާސީ ޚިދުމަތްތައް ޤާއިމްކުރުމުގެ މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފެށިގެން ދާކަން. ވަރަށް ގިނަ ރަށްރަށުގަ މީގެ އަހަރުތަކެއް ކުރިން ކުރިއަށް ގެންގޮސް ހުރި މިފަދަ މަސައްކަތްތަކަށް ވާތީވެ ހަމަ ޖާގަ އާބާދީ އިތުރުވަމުން އައުމާއެކީގަ ޖާގައިގެ މިހުރި ދަތިކަމާ އަދި ހަމަ އިމާރާތްތައް ބާވުމާ މިފަދަ ވަރަށް ގިނަ މައްސަލަތަކެއް ޝަކުވާތަކެއް ރައްޔިތުންގެ ފަރާތުން ހަމަ ސަރުކާރަށް ހުށައަޅަމުން ދާކަން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ސަރުކާރުން މިހާރު މި ފަށާފާ މަސައްކަތްތަކުގެ ތެރޭގަ ހަމަ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތްތަކާ އަދި ހަމަ ކައުންސިލް މި އިމާރާތްތަކަކީ ހަމަ ޖާގައިގެ މި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއްކަން ފާހަގަކޮށްލެވޭ. ރަށްރަށަށް ބަލާލާއިރުވެސް ރަށްރަށުގަ ހަމަ އާބާދީ އިތުރުވަމުން އައުމާއެކީގަ އަދި ހަމަ އިތުރަށް ހިދުމަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ މި މަސައްކަތްތައް ވެގެން މިދަނީ ވަރަށް މުހިއްމު މަސައްކަތްތަކަކަށް. މީގެ އިތުރަށް ފުލުހުންގެ ހިދުމަތަށް ބަލާލާއިރުގަވެސް ކުރިއަށް މިއޮތް ދެ އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ އެކަމަށް ހާއްސަ އިމާރާތްތައް ތަރައްގީ ކުރުމުގެ ހަމަ ޕްރޮޖެކްޓެއް ވެސް ސަރުކާރުން މިވަނީ ފައްޓަވާފަ. އެގޮތުން މިހާތަނަށް ފުލުހުންގެ އަމިއްލަ އިދާރާއެއް ނުވަތަ އަމިއްލަ ވަކި އޮފީހެއްގަ މި ހިދުމަތް ދެމުން ނާންނަ ރަށްރަށުގަ އިމާރާތް އަޅާ އެކަމަށް މަގުފަހިކޮށްދިނުމުގެ މަސައްކަތްތަކެއް ހަމަ ފެށިގެން މި ދަނީ. ވަރަށް ގިނަ ރަށްރަށުގަ ފުލުހުންގެ ހިދުމަތް މިހާރުވެސް ދެމުން މިދަނީ ކައުންސިލްތަކުން ކުއްޔަށް ނަގައި ނޫނީ ހަމަޖައްސާފާ އިމާރާތްތަކެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ ޖާގައިގެ ގޮތުން ވެސް އަދި ހަމަ މައްސަލަތައް ތަހުގީގު ކުރުމާ މި ކުރަންޖެހޭ މަސައްކަތްތަކަށް ވެސް އޭގަ ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ދަނީ ކުރިމަތިވަމުން. އެހެން ނަމަވެސް އަލަށް މި ތަރައްގީ ކުރެވޭ އިމާރާތްތަކާ އެކީގަ އެ އިދާރީ އެކި އެކި މަސައްކަތްތަކާ އަދި ހަމަ މައްސަލަތައް ތަހުގީގު ކުރުމާ އަދި ހަމަ މިނޫންވެސް މަސައްކަތްތަކަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެކަން ފާހަގަކޮށްލަން. ރައީސްގެ މި ދަތުރުފުޅުގަ މިއަދު އެބަ އެމަނިކުފާނު ހަތަރު ރަށަކަށް ވަޑައިނަވާ. އެގޮތުން އެންމެ ފުރަތަމަ ރަށެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ވަޑައިންފަ މިވަނީ ހަންޏާމީދޫއަށް އަދި ދެވަނަ ރަށެއްގެ ގޮތުގަ އޮމަދޫއަށް މި ވަޑައިނަވަނީ. އޮމަދޫގަވެސް ކުރިއަށް ހަމަ މުހިއްމު މަޝްރޫއެއްގެ ފެށުން މި ކުރިއަށް ގެންދަނީ. އެގޮތުން ރަށުގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ، ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ މި ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު އަޅުމެން މިވަގުތު ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ. މި މަސައްކަތް އެރަށުގަ މި ކުރިއަށް ގެންދަނީ ސަރުކާރު މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް، އެމްއޭސީއެލްއާ ހަވާލުކޮށްގެން. މިހާރު މިހާ ހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. އޯކޭ. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އަލިފްދާލް އޮމަދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަލިފްދާލް އޮމަދޫ އެފްއާރްސީގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށް ކުޅިވަރާއި ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު، އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، އަދި އަރިހުގަ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު، އަދި އޮމަދޫ ކައުންސިލްގެ ނާއިބު ރައީސާ ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ އޮމަދޫގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބޭއްވި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ހަމަ އޭގެ އިތުރަށް ވަޒީރުންނާ އަދި ހަމަ މި މަސައްކަތް ކުރިއަށް މި ހަވާލުކޮށްފަވާ އެމްއޭސީއެލްގެ އެމްޑީ ވެސް ހަމަ ބައިވެރިކަން ފާހަގަކޮށްލެވޭ. އަދި ރަށުގެ ކައުންސިލުން ވަނީ ބައިވެރިވެފަ. ސަރުކާރުން އޮމަދޫގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ ހަވާލުކޮށްފަ މިވަނީ ސަރުކާރުގެ އެސްއޯއީ އެމްއޭސީއެލްއާ. ވަރަށް ގިނަ ރަށްތަކެއްގަ ހަމަ ފާހަގަކޮށްލެވޭ މި މަސައްކަތް ސަރުކާރުން ހަވާލުކުރަމުން މިދާ ކުންފުންޏަކީ ހަމަ އެމްއޭސީއެލްކަން. ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ ރަށުގެ ވޮލީ ކޯޓު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް މި ބާއްވާ ރަސްމިއްޔާތެއް. ރަސްމިއްޔާތު ވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަދި ކުޅިވަރު ވަސީލަތްތަކަކީ ސަރުކާރުން ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން ރަށްރަށުގަ ހަމަ ފައްޓަމުންދާ މަސައްކަތެއްކަން ފާހަގަކުރެވޭ. މިހާރަށް ބަލާލާއިރުގަ ރަށްރަށުގަ މި ގާއިމްވެފަ ހުރި އެކި އެކި ދަނޑުތަކަކީ ހަމަ ކައުންސިލާ ނޫނިޔާމު ހަމަ ރަށުގެ ރައްޔިތުން ކުޅިވަރު ކުރުމަށްޓަކާ އަމިއްލައަށް ތަރައްގީ ކޮށްގެން ހަދާފަ ހުރި ތަންތަން. ނަމަވެސް އެ ތަންތަނަކީ މިހާރުގެ މި ޒަމާނަށް ބަލާލާއިރުގަ އެންމެ އެކަށޭނަ ވަސީލަތްތަކުގެ ގޮތުން ވެސް ތަނަވަސް ތަންތަނަށް ނުވާތީވެ. ސަރުކާރުން މިހާރު މި ތަރައްގީ ކޮށްދެމުންދާ ދަނޑުތަކަކީ ނުވަތަ މި ކޯޓުތަކަކީ މިހާރަށް ފެތޭ އަދި ހަމަ ކުޅިވަރުގެ ގަވާއިދުތަކަށް ފެތޭ ގޮތަށް ތަރައްގީ ކުރަމުންދާ ތަންތަންކަން ފާހަގަކުރެވޭ. މީގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ ހަމަ ކުޅިވަރު ކުޅުމުގެ ފުރުސަތުތައް މާލޭގެ އިތުރަށް ހަމަ އަތޮޅުތަކުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވެސް އެއް ހަމައެއްގަ ފަހިކޮށްދެވިގެން ދިޔުން. އެގޮތުން ހަމަ ފުޓްސަލް ދަނޑުތަކާ، ފުޓްބޯޅަ ދަނޑާ، ވޮލީ ކޯޓުތަކާ އަދި ހަމަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީ ކުރެވިގެން ދާއިރުވެސް، އިންޑޯ ތަފާތު ގިނަ ކުޅިވަރުތައް ކުޅެވޭނެ ވަސީލަތްތައް ރަށްރަށުގަ އެބަ ޤާއިމް ކުރެވޭ. އެގޮތުން ހަމަ ބިލިއާޑް ފަދަ ކުޅިވަރުތަކަށް ބަލާލާއިރުގަ މިގޮތަށް މި ތަރައްގީ ކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކުން ހަމަ ތަފާތު އެކި އެކި އިންޑޯ ކުޅިވަރުތައް ކުޅުމުގެ ފުރުސަތު ރަށްރަށުގަ ތިބިގެން ވެސް އެބަ ލިބިގެންދޭ. އަދި ހަމަ މީގެ އިތުރަށް ކަސްރަތު ކުރެވޭނެ ގިނަ ވަސީލަތްތަކެއް ވެސް ހަމަ މީގެ ތެރެއަށް ހިމެނިގެން ދާކަން ކުޅިވަރާ ބެހޭ ވުޒާރާއިން ފާހަގަކުރޭ. އަޅުމެން މިހާތަނަށް މި ގެނެސްދިނީ ހަމަ ރަށުގެ މުހިއްމު ދެ މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން އެންމެ ފުރަތަމަ މި ގެނެސްދީފަވަނީ ރަށުގަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބޭއްވި ރަސްމިއްޔާތު. އަދި އެއަށްފަހުގަ ދެވަނަ ކަމެއްގެ ގޮތުން ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުން. ކުރިއަށް ދެން އޮންނާނީ ރަށުގެ ވޮލީ ކޯޓުގެ މަސައްކަތް ފެށުން. އެ ރަސްމިއްޔާތަށް ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން އެ ރަށުގަ ހުރި އަޅުމެންގެ އެޑިޓަރ ރިލްވާނާ ހަވާލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުމެން މިވަގުތު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އަލިފްދާލް އަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އޮމަދޫގަ ހިންގުމަށް ހަމަޖެހިފައިވާ މަޝްރޫޢުތައް އިފްތިތާޙު ކުރުން. އެގޮތުން ދެން މިއޮތީ މި ރަށުގެ ވޮލީ ކޯޓްގެ އަމަލީ މަސައްކަތް ފެށުން. އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك. العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب، وإلى ربك فارغب. صدق الله العليم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އަލިފްދާލް އޮމަދޫ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަލިފްދާލް އޮމަދޫ ވޮލީ ކޯޓް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. އަލިފްދާލް އޮމަދޫ އެންމެހާ ޒުވާނުންގެ ހުވަފެންތަކާ ގުޅިފައިވާ އަލިފްދާލް އޮމަދޫ ވޮލީ ކޯޓް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ Minister of Sports, Fitness and Recreation Honourable ޢަބްދުﷲ ރާފިޢު އަދި އަރިހުގައި ބައިވެރިވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ދަނގެތި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އޮމަދޫ ކައުންސިލްގެ ނާއިބް ރައީސާ އަދި އެމްޓީސީސީގެ އެމްޑީ ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އޮމަދޫގަ ފަސް މަޝްރޫޢެއްގެ އަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން ރަށުގެ ކައުންސިލްގެ އާ އިމާރާތާ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމާ އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ ފުލުހުންގެ މަރުކަޒާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަށް އެ ސެންޓަރުގެ ބިންގާ އެޅުމަށް ބޭއްވި ރަސްމިއްޔާތު އަދި ރަށުގެ އާ ވޮލީ ކޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށުން. ކުރިއަށް ދެން އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އަޅުމެން ހަމަ އެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯ ލައިވް ނިންމާލާ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމް ޢަލައިކުމް.